南韩高铁 KTX 行驶中，车窗突然如蜘蛛网般破裂，原来是气温骤降，冷到爆。 강추위에 한랭 질환자가 계속 늘고 있고 밤새 서울 경기에서는 계량기 동파 신고가 7건 접수되기도 했습니다. 还好车上788人都平安，都怪这波袭击东北亚的寒流威力太强。 강추위에 항공기와 여객선이 결항되고 계량기가 동파되는 등 首尔最低温摄氏零下12.4度，南韩大部分地区都在冰点之下，还伴随强风打乱空中交通。 주말 동안 초속 25m가 넘는 강한 바람이 불면서 제주를 오가는 항공편 일부가 지연되거나 결항한 겁니다. 济州岛机场发布风切警告，180个航班不是取消就是延误，旅客也只能挤在机场苦等天气好转。 同样是机场停摆，南半球澳洲遭遇风暴侵袭，大堡礁门户凯恩斯机场淹水，泡在水里的不止飞机，还有不速之客。真是吓死人！一只鳄鱼的鼻子就露出水面，搭洪水便车来逛大街。 Now I've only been here a year, and the only crocodile I've ever seen is down the river. Not this close. Yeah, not this close. 幸好2.8公尺长的鳄鱼在挣扎之后被众人合力制服，解除了危机。只是澳洲沿岸在40小时内降下600毫米的雨量，是12月均雨量的3倍。多地水淹到半个车身，交通中断，让大堡礁的旅游旺季泡了汤。记者做不到。想看最完整的新闻内容，记得下载 TVBS 新闻网 APP。